꿀의 효능과 먹는 법. 꿀의 효능 1. 면역력 강화, 항균, 항산화 작용. 2. 기침, 목 통증 완화. 3. 피로 회복, 천연 에너지 공급. 4. 장 건강 개선, 유익균 증식. 5. 피부, 상처 회복 도움. 꿀 먹는 법 1. 따뜻한 물에 1스푼 타서 섭취. 2. 공복 섭취 시 위 자극주의. 3. 40도 이상 뜨거운 물 피하기. 4. 요거트, 과일의 소량 곁들여 먹기. 5. 하루 1에서 2큰술 이내 권장. 주의사항, 당뇨 환자는 섭취량 제한, 1세 미만 영아 섭취 금지.